밤중이나 또는 새벽에 일어나서 하는 강아지 기침 원인과 대처 방법은? 박사님 안녕하세요. 선생님, 저희 강아지 기침 때문에 문의 좀 드릴게요. 제가 키우고 있는 강아지는 어릴 때부터 약하게 태어나서 그런지 이런저런 병이 생기고 아플 때가 많았습니다. 다 커서는 문제가 많이 없어지고 건강도 좀 좋아진 것 같았는데 요즘 기침을 해서 걱정인데요. 강아지 품종은 말티즈고 나이는 13세입니다. 강아지가 평상시에는 괜찮은 것 같은데요. 잠자다 일어나 밤중이나 새벽에 기침을 하고 호흡 소리가 좀 거친 듯해서 걱정입니다. 그런데 요즘 제가 활동하고 있는 카페에서도 기침하는 강아지들이 많더라고요. 강아지 기침 원인이 심장이 안 좋은 거라는 글들을 많이 봤는데요. 혹시 저희 강아지도 심장에 이상이 생긴 건 아닌지 아니면 다른 문제가 있는 건지 애 나이가 많으니 자꾸 걱정만 됩니다. 어려서 애가 아플 때 선생님께 상담받으면서 도움을 많이 받았는데 이제 다시 도움을 청하게 됐네요. 저희 강아지 기침 원인은 뭔지 그리고 어떻게 해야 할지에 대해 알려주시면 감사하겠습니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 요즘 기침하는 강아지들이 많은데요. 하지만 강아지의 기침이 정확히 어떤 것인지 모르시는 분들도 있고 또 기침을 한다고 해도 가볍게 생각하시는 분들이 많습니다. 강아지 기침은 질병이 아닌 질병의 증상으로 무엇인가가 호흡기도를 자극하거나 불편하게 하기 때문에 이를 제거해 편안해지기 위한 생체 방어작용입니다. 강아지가 기침을 하거나 호흡이 거칠다는 것이 정확히 어떤 것인지 그리고 원인이 무엇인지는 확실하게 알 수는 없지만 강아지 기침은 호흡기도에 이상이 생긴 경우와 심장병이 원인인 경우가 있습니다. 즉, 호흡기도 내에 이물질이 있거나 감기처럼 호흡기도 감염증이 발병한 경우 그리고 기관지 협착증 등이 강아지 기침이나 호흡곤란을 유발하는 호흡기도 이상입니다. 또 심장병으로 인해 비대해진 심장이 호흡기도를 압박하며 좁아지게 하거나 폐수종이 발생해 호흡기도 내 분비물이 증가하면 강아지가 기침을 하거나 호흡이 곤란해집니다. 현재 강아지가 잠자다 밤중이나 새벽에 일어나 기침을 하고 또 호흡이 거칠다고 하셨는데요. 이런 경우 심장병이 원인일 가능성이 높은데 강아지가 잠자는 동안 폐수종으로 인해 호흡기도 내의 분비물이 증가해 불편을 초래하기 때문에 이를 제거해 강아지가 편안해지려고 기침을 하는 것입니다. 심장병이 원인인 강아지 기침이나 호흡곤란은 완전하게 해결하기가 어려운데요. 강아지 심장병은 발병하면 치료가 되지 않기 때문입니다. 따라서 우선 기침을 완화하고 심장병 진행 단계에 맞게 짠 음식 피하면서 고품질 단백질 섭취를 증가시키는 식미관리, 비만이라면 체중을 줄이는 체중관리, 심장박동을 강화하면서 심장을 보호하고 또 심장용양제 및 심장약 사용을 통한 관리로 질병의 진행을 억제해 기침이나 호흡곤란의 원인을 완화해야 하는 것입니다. 우선 강아지 기침이나 호흡곤란을 빠르게 완화하는 데 도움이 되는 강아지 호흡기 기능성 영양제 닥터의 알티골드를 먹이실 필요가 있는데요. 호흡기도를 넓혀주고 호흡기도 면역 증강과 함께 세포를 보호하며 호흡기도 내 분비물 배출을 용이하게 해주는데 도움이 되는 제품이기 때문입니다. 그리고 심장병이 강아지 기침의 원인일 가능성이 높기 때문에 심장병 관리가 필요한데요. 강아지 심장 영양제 닥터앤 하트 플래티늄을 호흡기 영양제 닥터엠 알트 골드와 함께 먹여보시면 좋겠습니다. 강아지 심장 영양제 닥터엠 하트 플래티늄은 심장박동을 강화하고 심장세포를 보호하며 정상적인 심장보다 더 많은 일을 해야 하는 문제가 생긴 심장에 충분한 에너지를 공급하는 것은 물론 민들레잎에 의한 안전한 천연 이뇨작용까지 포함된 제품으로 강아지 심장병 관리 및 폐수종 완화를 통해 강아지 기침과 호흡곤란의 원인을 완화할 수 있기 때문입니다. 따라서 강아지 호흡 영양제 닥터의 알티 골드와 심장 영양제 닥터의 하트 플래티늄을 먹이시면서 강아지 기침 및 호흡곤란을 지켜보신 뒤 만약 별 차도가 없다면 강아지를 동물병원에 데려가 정확한 원인을 찾고 결과에 따라 적절한 조치를 받게 하셔야 할 것 같습니다.
궁금증 해결에 도움이 되셨기 바라며 앞으로 강아지 관련 이런저런 궁금증을 풀고 싶으시다면 구독하기 버튼 누르시고 다음 편을 기다려 주시기 바랍니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터 M이었습니다.